హలో నమస్తే అండి. బాగున్నారా అందరూ? మీ అందరూ బాగున్నారు అనుకుంటాను. నేను బాగున్నానండి. ఈరోజు నిమ్మ రసం చేస్తున్నాం. నిమ్మకాయ రసం అంటాం, నిమ్మకాయ మిరియం అంటాం. నిమ్మకాయ రసంను మిరియం చేయడం ఇలా అనేది చెప్తున్నాను మీకు. ఇలా నిమ్మకాయలను 2 parts లాగా కోసుకోవాలి. ఇలా కోసుకున్న తర్వాత ఇలా కోసి పెట్టుకోవాలండి. తర్వాత ఏం చేయాలంటే ఇది చేదు రాకుండా ఫస్ట్ మనము దీన్ని కొంచెం ఉప్పు వేసుకోవాలండి. నిమ్మకాయలు తగ్గట్టు ఇంత ఉప్పు వేసుకోవాలండి. కొంచెం పులుపు ఉంటుంది కదా కొంచెం. నెక్స్ట్ వచ్చి కొంచెం మెంతి పిండి వేసుకోవాలండి. దీనిలో మెంతి పిండి చేదు లెక్కలండి, చేదు ఏం కాదు. తర్వాత కారం 2 spoons పడుతుందండి. కారం పుల్లగా ఉంటుంది కదా, 2 spoons. తర్వాత పసుపు అండి, పసుపు. దీన్ని ఇలా అంతా మంచిగా మిక్స్ చేసుకొని దీంట్లో ఇప్పుడు నిమ్మరసం వేసుకోవాలి. ఇట్లా మిక్సీ చేయాలి. చేస్తే మంచిగా కలుస్తుంది. ఇట్లా చేయాలండి. తర్వాత మనం ఇలా రసం తీసుకోవాలండి. తీసేసుకొని చక్కగా కలుపుతూ ఇలా తీసేసుకోవాలి. రసము తీసిన తర్వాత ఇలా తీసుకోవాలండి. రసం తీసుకున్న తర్వాత మనం పోపు చేయాలి. పోపు చేసిన తర్వాత దీంట్లో మనం చిన్న చిన్నగా అల్లం ముక్కలు, తర్వాత క్యారెట్ ముక్కలు అన్నీ తరిగేసుకోవాలండి. ప్రస్తుతానికైతే ఇప్పుడు మా దగ్గర లేదు, అందుకని ఇష్టం దాంట్లో క్యారెట్ ముక్కలు చాలా చిన్నగా తరిగి అల్లం ముక్కలు వేసుకుంటే మనకు ఆరోగ్యరీత్యా కూడా బాగుంటుందండి. ఎందుకంటే ఇప్పుడు కోవిడ్ ఉంది కదండి, కాబట్టి ఈ నిమ్మకాయ మిరియము మనం ఫస్ట్ ముద్దలో వేసుకొని అల్లం ముక్కలుతోని ఇలా తిన్నామనుకోండి చాలా బాగుంటుంది. మనకి ఆరోగ్యరీత్యా బాగుంటుంది, ఆకలి వేస్తుంది. తర్వాత ఈ కోవిడ్ ఉన్నప్పుడు మన సి విటమిన్ ఎక్కువ తీసుకోవాలి కదా, దానికోసమని నేను ఇలా చేస్తున్నాను. దీంట్లో మంచిగా ఎండుమిరపకాయలు, జీలకర్ర, మెంతులు ఇవి, తర్వాత ఇంగు వేసేసిన తర్వాత కరివేపాకు వేసేసి దించి పోపు చేసుకోవాలండి. వేసుకొని మంచిగా వేడి అన్నం వేసుకొని నెయ్యి అయితే నెయ్యి వేసుకోవచ్చు. తర్వాత వంట నూనె అంటారు కదా, నూనె అయితే నూనె వేసుకోవాలి, తినొచ్చు. మేము ఏది వీలు ఉంటే అది వేసుకుంటామండి. నూనె ఉంటే నూనె వేసుకుంటాము, నెయ్యి ఉంటే నెయ్యి వేసుకొని తింటాము. చాలా బాగుంటుందండి, టేస్టీ ఉంటుంది, చాలా బాగుంటుంది. ఇది మంచిగా ఊరుతున్న కొద్దీ బాగుంటుందండి. తర్వాత ఒక 1 week నిలువ ఉంటుందండి. ఇది కొంచెం 1 week ఉంటుంది. మనకి ఎటైనా ఆఫీస్కి వెళ్తున్నా, లేకుంటే బయటకి ఏదైనా హాస్పిటల్కి వెళ్తున్నా, లేకుంటే ఇంకా వేరే ప్లేస్కి వెళ్తున్నా హడావుడిగా ఉన్నప్పుడు ఇది కొంచెం వేడి అన్నం వేసేసుకొని నూనె కలుపుకొని పోయినాం అనుకోండి, ఇంకా మనకు కూర చేసుకోవాల్సిన అవసరం ఉండదు, తొందరగా అయిపోతుంది. ఈ నిమ్మకాయ వల్ల చాలా చాలా ఉపయోగాలు ఉంటాయండి. ఆకలి పెంచుతుంది, మనకు ఆరోగ్యరీత్యా బాగుంటుంది, దాహం ఎక్కువయ్యేదు. తర్వాత దీంతో మనకి చాలా బెస్ట్ ఆప్షన్స్ ఉన్నాయండి. ఇట్లా చేస్తున్న కొద్దిగా రవ్వలు లాగా పడొద్దండి. తర్వాత ఈ గింజలను మనం తీసేయచ్చు, బాగానే ఉంటుంది. చేదుగా ఏముండదండి. ఇలా మిక్స్ చేసుకోవాలి. ఇలా మిక్స్ చేసుకోవాలండి. ఇలా ఉంటుంది. ఇప్పుడు మనము పోపు చేద్దాము. రండి. ఏం చేయాలంటే ఫస్ట్ స్టవ్ వెలిగించుకొని ఇది పెట్టి నూనె వేసి రెడీగా పెట్టుకోండి. ఇది అయిపోయిన తర్వాత దీంట్లో మనము ఇలా ఆవాలు, పోపు గింజలు, తర్వాత జీలకర్ర, తర్వాత పసుపు, తర్వాత చూడండి ఎండుమిర్చి
ఎండుమిర్చి, తర్వాత కరివేపాకు, తర్వాత ఇంగువ వేసుకోవాలి. వేసుకున్న తర్వాత దీన్ని స్పూన్తో కలిపి మంచిగా వేయాలి. చూసారా ఓకే. ఉప్పు ఇలా అయిపోయిందండి. దీన్ని పోపు మనము నిమ్మకాయ వేసుకోవాలి. మంచిగా ఇలా వేసుకోవాలి. తర్వాత ఇలా కలుపుకోవాలి. ఇలా కలుపుకోవాలి. దీన్ని నిమ్మకాయ మిరియమంటారండి. ఇది చాలా బాగా టేస్టీగా ఉంటుందండి. చెప్పండి, ఇన్స్టెంట్గా టకటక మనం చాలా బాగా చేసుకోవచ్చండి. చూస్తున్నారా ఎంత బాగుందో. ఇలా చూడండి, దీన్ని నిమ్మకాయ మిరియం అంటారండి. ఇది చాలా బాగుంటుందండి, టేస్టీగా వేడి వేడి అన్నంలో కలుపుకొని తింటే బాగుంటుందండి. ఓకేనా అండి. థ్యాంక్ యూ.